คูนขึ้น แม่นบ่แม่ หรือจังใดครับ เอาดินมาถม โอ้ นี่สระ นี่คือถุงนะ เอาเดี๋ยวให้หน่อยก่อน สวัสดีครับพี่น้องครับ มื้อนี้อยู่กับนาของแม่พินภา พองพันธ์ครับพี่น้อง บรรยากาศจากธรรมชาติทุ่งไร่ทุ่งนานะครับ บ้านๆ เฮ้ย บ้านๆ เนี่ย ที่แม่ อันที่พ่อเราตัดบักพริกไว้ เรียกว่าติดเชื้อ เอาไปขายหมดที่ไหนเนี่ย หัว เอาเมียบ้านเรา เอาเมียบ้าน ใส่ตู้เย็นไว้ โอ้ย เดี๋ยวจะ อันยาง ผ้ายาง ยาง ยางเบิ่งตะ พี่น้องครับ มักแบบนี้เนาะ มันฮ้อน เอาห่มบ่พุ่นล่ะ เอาเป็นหยัง เอาห่ม พี่น้องครับ พี่น้องจ้าบัว อุดมสมบูรณ์ ได้เนี่ย ได้ยิน เออ อีแม่มาพี่เร็วๆ มาถามเนี่ย ไอ้แม่ไปนั่ง มาถามไอ้แม่เร็วๆ แม่พาทัวร์นะครับ วันนี้ทัวร์กับพี่พินภา ผ่องพันธ์ หน้าอีแม่ได้ยินแต่ว่าหน้า โทรมาแม่กับอยู่หน้า โทรมากับอยู่หน้า ก็เลยมื้อนี้ก็เลยว่า มาฮอด มาเบิ่งซะ หม่องซุ่มหม่องเย็น หม่องอุดมสมบูรณ์ อีแม่เพ็ญ จ้าบัวพี่น้อง จ้าโลดาบ ก็พอเป็นอย่างโทรหาแต่ว่าแม่อยู่ตะหน้าตะหน้า มันก็เป็นตะอยู่ห้อง โอ้แม่เนาะ พี่น้อง เบิ่งแม่สาบัว อุ้ย อยากได้ดอกบัวแต่บัดนี้อยากได้ มันเลิกบ่ล่ะแม่เนี่ย นี่ อุ้ย อยากได้ดอกบัวเห็นไหมวะ พี่น้องครับ สา อีแม่ อันนี้สาโดนไปครับแม่ ขุดโดนไป ขุดปีกาย อันนี้เลิก เลิกบ่ครับเนี่ย เลิกบ่ครับ ผู้สมบูรณ์แม่เลี้ยงปลาบ่ครับ อ๋อ เลี้ยงปลา อันนี้ครับ คฤหาสน์อีแม่เพ็ญ เออ ที่สอง ที่สาม ที่หนึ่ง ที่สอง ที่สาม ต่อไปสิ แอม อันที่ อันเว้าไปในอีกคลิปก่อนหน้านั้นครับผม นี่ โอ้ย เจ็บเลย โอ้ อันนี้ที่ว่าแม่ไปเลี้ยงนี่บ่ครับแม่ โอ้ โอ้ อันไฟโซลาร์ไฟฟ้ายังบ่เข้าฮอด อันนี้คือ อันนี้มองที่แม่ว่าอัน 20,000 กว่า อันหน้าของอีแม่ไปโซลาร์เซลล์นะครับ เพราะว่าไฟฟ้ายังบ่ฮอด ถือว่าความอุดมสมบูรณ์ โอ้ สุดยอดเลยครับ โอ้ย พี่น้อง เพีย เพีย เอ้ย ซื้อหยังแด่เนาะ ซื้อใจเกินร้อยบ่ เออ ใจเกินร้อย ขวัญใจแฟนๆ เออ ใส่ตัวใดขวัญใจแฟนน่ะ เออ เวลาได้รับตัวนี้ล่ะเนี่ย ตัวนี้บ่ขวัญใจแฟนน่ะ เอา มันคือจะมันมีลูกเนี่ย แม่น เอา นี่ เออ อ่ะ ย่างมา ย่างมาลูกมา ย่างมาครับ เอ้ย คนที่หาไม่รู้ คนหล่อ คนสวยสนอก พูดบักโกโก้ ผมจังค่ะ เอ้ย บักโกโก้ สี่ตัวพี่น้องกำลังสิคลอด อีกโดนบ่แม่ อีกโดนบ่พ่อ เขาว่าอีกคนนะครับ ก็พวกปีใหม่กัน หลังปีใหม่ครับ ว่าประมาณนั้นน่ะ ซื้อแม่นเด้อ ว่าซื้อแม่นก็ซื้อขวัญใจแฟนสอง เออ ซื้อใจเกินร้อยหนึ่งไปสิ ขวัญ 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 แม่อยากได้ดอกบัวอีหลีเด้อ อีบ่อีเฮ็ดจังใดล่ะ ทั่วตาเท่าแล้ว ขี่กะละมังลงไป เอ้า คือว่าดีแท้ เขาขี่บ่ได้ติ คืออยากขี่แท้ หันมาทางพี่ พี่น้อง โอ้ ห้องน้ำ โอ้ย สมัยตะกี้เนาะ ได้ไปขุด ยังทันอยู่ดี ขุด เมื่อปวดขี้แล่นเข้าในป่าพุ่น เออ ขุดขี้นั่นแหละ อันนี้ห้องน้ำก็มีเรียบร้อย อันนี้เฮ็ดใหม่ๆ ตัวนี้แม่ เออ ก็ว่างไว้ โอ้ย เล็กไหนนี่ ต้องไปลำพะนะ พุ่นบ่ครับ ฮอดพุ่นบ่หน้าแม่ เอาเป็นหยังคือได้แอมแม่งสิ เลี้ยงกบ ที่พ่อเขาว่าสิเอากบมาปล่อย อ๋อ เลี้ยงกบ กบธรรมชาติ มันก็เป็นตาอยู่ตัวละแม่ สำพ่อแม่ว่า แม่อยู่หน้า อยู่หน้า อยู่หน้าเนาะ บ่มีเฮ็ดหยังกินก็ได้นี่ อันนี้ก็ปลูกงามซั่นนี่แหละ โอ้ งามคันมัน นั่นเขาก็เอาลงนี่ นี่ครับ คือความฝันของแม่อีกแบบหนึ่ง อยากอยู่ตรงไฮ่ตรงนาแบบที่มันอุดมสมบูรณ์ฮะ เด็ดปลูกบักพริกบักแพวกิน พาแม่ไปเด็ดขวดบักพริกขายเฮา พอได้เงินมาซื้อ อันนี้เอี่ยมบ้าน เนี่ย ต่อไป โอ้ย สาธุ สมปรารถนาเลยเนาะ ต่อเอาไว้เจ้าของหน่อยๆ นึงเด้อ แม่น ไปถ่าหา เอาไป เวลาเรียน นี่ละ แม่น มา เดี๋ยวหาได้มาสอบรับเงินพี่ๆ ใช่ไหม ค่ะ โอเคเลย คือว่าพ่อตาก็เป็นนั่นหมอลำแม่นบ่แม่ แม่นค่ะ โอ้ นี่พ่อตาพี่น้องครับ พ่อตา สวัสดีครับ อีพ่อ สวัสดีครับ พี่น้อง อยู่ในยูทูบ สวัสดีครับ ครับ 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 พ่อตานี่เป็น พ่อเนี่ย พ่อของแม่พินนภาครับ ค่ะ เป็นพระเอกระเบียบเป็นบ่ตะกี้ บ่ เป็นคู่กัน พระเอกคู่กัน คู่กันกับ เออ คู่กัน กับพ่อระเบียบ กับพ่อระเบียบ เป็นคู่กัน พี่น้องครับ จักกลอนดูก่อนนะ จักกลอนเนี่ย จักกลอน กลอนกับของเพิ่นบ่ได้จักกลอนเลย บ่ได้ เอาของพ่อ เอาของพ่อครับ ฮะ เอากลอนของพ่อ เอากลอนเจ้าของครับ ตายอีก เออ แล้วเรียกว่าหม่องพ่อจำได้นั่นแหละ ไม่ มันสิตั้งหลักครับ เอาเลยครับ เอาเลย พี่น้องครับ ดีใจมาก เดี๋ยวฟัง เดี๋ยวฟังลำ ลมพะพายพัดไม้อุทัยซอง พอใสแสงหัดสะดุ้งลงแลง มันตำแสงมัวกุม ซุ่มผู้ปักสินเสื้อดอกขึ้นค้อนวอนแซว พระอาทิตย์ลงลับแล้ว พระจันทร์แจ้งสว่างมา บรรยากาศบนท้องฟ้าดูสง่าราศี โรยขีนีแวววาวส่องประกายใสแจ้ง ลมพัดแฮงมาเป็นสาวหนาวในในกายสะเม็นออกมาเห็นฝูงหมู่ญาติพี่น้อง หัวใจเต้นสะเม็นมือ เสียงหน่อย เสียงหน่อย ครับ ครับ เสียงหน่อย เอาซ้ำนี่เปลี่ยนละบัดนั้น ใจก็อยากฟังได้หลายๆ อยู่แล้วเนาะ เออ บัดนั้นจังต่อเปลี่ยนละ เออ บัดนั้นจังต่อว่าซั่นว่านี่ ต่อหอมปากหอมคออีพ่อครับผม เว้าว่าบ่ได้นัดว่าให้ลำให้ฟังเด้ บ่ได้เตรียม บ่ได้หยัง จุดเอาเลย บ่ได้บอกล่วงหน้านะครับ บ่ได้บอกล่วงหน้า จังพ่อเนาะ อีแม่พินลำม่วนเป็น บ่ได้นั่น มันก็เห็นสิแม่ มันเฮ็ดเวียกมาล้าๆ แม่ เออ โอ้ย เทิงเฒ่าแล้วเนาะ สิ 80 แล้ว อยู่ระเบียบจักปีพ่อตะกี้ อยู่ 3 ปี เป็น 3 ปี ตะกี้แรกๆ พ่ออยู่คณะใดครับ โอ้ย ศรีหราชอัศวิน อยู่ไอ้สีหมอกนี่ก็ได้ไปเซิงกับเขา อยู่อันนั่นไปเข้าประสานงานกับเขา ได้เป็นท้าวประกายแสง สีหมอกอะ กลับขึ้นมา ออกจากสีหมอกมาก็มาอยู่นำมัน อันหยังไง ศรีหราชอัศวิน ศรีหราชอัศวินจังมาขออีสาน ขออีสานก็จังมาหาบัวแก้ววิเศษหนึ่ง อันหาญวิเศษนี่บ่ได้ไป หาญวิเศษบ่ได้บอก บ่ได้ไป หาญบ่ได้ไป เอิ้นมีแต่เป็นพี่เป็นน้องกันซื่อๆ ฮักกันอยู่ เรียกว่าหมอลำสมัยตะกี้ เดี๋ยวนี้ก็ยังอยู่ครบทุกคณะบ่แม่ เดี๋ยวนี้บ่ค่อยมีดอก คณะใดก็บ่มี มีแต่คณะใหญ่ๆ ของเฮาสองสามคณะเนี่ย อ๋อ ครับ อยู่เลาะเนี่ยนำนครแก่นเนี่ย ครับ ถือว่าเป็นบุญของลูกคือกันที่ได้ว่าเห็นอีพ่อที่ว่าเคยลำอยู่ระเบียบ เคยเป็นพระเอกหลายๆ คณะ ก็เคยเป็น วงตะกี้ เดี๋ยวนี้ขึ้นใหม่ ตะกี้หมดเฒ่าดอทเฒ่าแดดหมดไหนแน่เลย หมดตัวตลกอะ ดอทกำปั้นง้อเนี่ย อ๋อ ครับ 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 เอาผ้าเขียน เออ มือนั่นน่ะ เขียนดี ๆ มันก็เสี่ยวกันนั่นก็ได้ เอา เราเอิ้นอยากฮู้คือกัน แล้วพ่อดอทเป็นหยังเนี่ย ยามนั้นเราคือมักเอาผ้าเข้ามาเขียนมือไปเล่น เพิ่นมือเพิ่นจังซี่ง้อ เว้ย อ๋อ มือเพิ่นกำง้อจังซี่ บ่กล้ายืด โอ้ อีหลี แม่ พ่อดอท พ่อดอทเฮ็ดอีหลีครับ ยังอยู่บ่เดี๋ยวนี้ดอทอะ อยู่นำกันอยู่บ่ เพิ่น เก่าหมดแล้ว ไปแล้ว พ่อเบา พ่อเบาก็ไปแล้ว เบา เออ เบาบ้านนั้นปราสาทเนี่ย ครับ พ่อเบา พ่อดอทไปแล้ว เบานี่ก็เป็นน้อง ดอทนี่เป็นหมู่กัน ครับผม หลายๆ คนอยู่ดอก แต่เล่นนำกันมันยังบ่ จื่อบ่ได้ทอดไอ้ดอท พ่อชื่ออะไรก็ครับเนี่ย พ่อดาวน้อยตะกี้ ดาวน้อย ฉายา ดาวน้อย สอยอีสานศิลป์ พ่อดาวน้อย สอยอีสานศิลป์ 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 ออกจากหั้นมาก็มาตั้งคณะหมอลำเจ้าของ คณะหยังครับพ่อ คณะดาวน้อย สอยอีสานศิลป์ โอ้ นี่บ่นางเอกเลย บ่ทันได้เกิด อันนี้บ่ทันได้เกิด โอ้ เอา ไอ้แม่ลำ ลำย้อนว่าพ่อเป็นหมอลำ เราก็หัดลำนำพ่อนี่บ่ครับ เอาได้ทำนองนำกันแน่กันละอันนั้นแน่ ก็บอก แต่ก่อนกับจักสิได้หรือบ่ได้บุ ที่แม่เป็นหมอลำบ่ ที่แม่เป็นหมอลำบ่ เป็น บ่ แต่กี้ ยายบัวผ้าแม่ เออ แม่ เออ แม่ แฟนของพ่อ แฟนของพ่อเนี่ย ครับ เป็นหมอลำคือกัน เป็นนางประกายแก้ว เป็นดอกบัวปากเป็น เป็นอีหยังแน่ เพิ่นเป็นนางเอก ตั้งแต่คณะหยังอะ พ่อใหญ่จำปีตาเปียกนี่นะ บ้านหนองไผ่ แล้วอยู่ไสเนี่ยครับ แม่เสีย แม่ไปแล้ว โอ้ ไปแล้ว กำลังมาเสียให้เราให้เราไปฟัง สาธุ อีหลี อันนี้ก็เพิ่งฮู้ นี่ก็มาส่งน้ำมาเบิ่งหน้า ก็เลยมาอยู่นี่พ่อ เราเลยทวงว่า เอ้า คือพ่อเบียบแท้พะนะ ทวงแม่นเลย ก็ลูกฮักลูกไส้พ่อเบียบนี่แหละครับ ลูกฮักลูกเบียบครับ ลวงๆ เลยมันจืดโดนแล้ว เอาจังซี่ละ เอาไว้จังซี่ซะก่อน บัดนั้นจังว่ากันใหม่ ปากเขาไปเด็ดคนเอาคือกัน พ่อตา อันบักอ้ายอยากได้ดอกบัว ให้เจ้าอยู่ลงได้บ่ อุ้ย ย่านย่าน เอาดอก เอาดอกคือเอาหมากมัน จะได้ดูตุ่ม แต่ไม่ได้ย่างมัน มันเป็นข้อดีเอาได้อยู่ดอก ว้าย แม่นบ่ แม่นเด้อพ่อ คันแยก บ่ได้ขี้อันนั้นสิ อันนี้ก็ล้างยังไงเนี่ย ขี้ไปเอา ก็ได้ กะล้างอยู่ไสบุ โอ้ เดี๋ยวมันจะเอา เดี๋ยวบักพริกเด้อพี่น้องเด้อ บัดนี้ เขาคือตัดออกเป็นต้นจังซี่ อุ้ย บ่ได้ฟ้าวแม่มื้อนี้ครับ เสียนั่นไม่ บ่ได้ฟ้าว ปลูกไม่ได้สิลกออก มันเก่าแล้วนี่ ต้นนี้มันเก่าแล้ว ปลูกกันอยู่ทางใด น้องสิเล็ดจังซั่น จักแล้ว เอาขวนมานำเนาะ เอา เดี๋ยว เด็ดไปก็ต้องรำไปด้วย เนื้อ โอ้ รำไปพร้อมเตี้ย แม่ว่าก่อน ก่อนได้ละเหรอ ก่อนใดก็ได้ ก่อนใดก็ได้แม่ ที่แม่มัก ดึกอ่อนซ้อนมาแล้ว เสียงนกแซวออกจากเล้าแล้ว ก่อนหากิน ก่อนหากิน ก่อนกลาง ก่อนกลาง คือก่อนกลางครับ แม่นไปได้ทุกคณะ เสียงกาเว้าฮ้องสนแมงห่วงส่งเสียง เดิกมาเพียงส่ำนี้ น้ำหมอกหัวห้วยห้ำ คนฟังลำเป็นสถานระหว่างงานของท่าน มาฟังหลานในคืนนี้ ฟังวาลีคำพีกล่าว ประมาณหมด พวกแฟนหนุ่มแฟนสาว พากันมานั่งล้อม รอฟังน้องผู้ลำ ฟังน้องเพ็ญ เฮ้ย มักเสียงหัวดิ ดีบ่ดีฉันก็สิได้ย้ำ เอาให้นำคือเสียงกลอง เอาให้คนลืมลูก คันอังสนาม เอ้ย จนลืมบ้าน โอ้ ว้า อันนี้กลอนลำจากคณะใดแม่ หรือว่าของแม่เอง กลอนลำจากคณะป้อมเพชร พุ้นตั๊ว ของแม่ใหญ่หน่วย ป้อมเพชร ป้อมเพชร ปาด เพชรนิยม ติ ป้อมเพชรอยู่ทางใดครับแม่ ทางเพชรเสมาพุ้นล่ะ โอ้ อุ้ย ม่วนติ คณะนี้มันมัก เพชรเสมา วานิช อำนวยศิลป์ เดี๋ยวนี้ก็ยังอยู่เนาะ มี เพิ่นก็ยังนั่นอยู่ เพชรเสมาหมดแล้ว เจ้าของมันตายหมดทุกคน โอ้ แม่อยู่จักคณะแล้วเดี๋ยวนี้ ว้าย มาวิ่งแท้ มาวิ่ง ไม่ให้ไล่ต่อ หมอลำเอียง อยู่ใจเกินร้อยพี่น้อง หมอลำจรจัด กับขวัญใจแฟน หมอลำจรจัด หมอลำจรจัด สมัยตะกี้ขี่รถมอไซค์กับอีพ่อก็จะเป็นวาบไป เอาอันเอียงก็เอาอันคีย์บอร์ดตั้งกลาง มันนี่ก็ถุงสุดก็บ่มีนำเขา บ่มีสุดดอก มีสุดอันตะเพียงจังซี่นะ สองสุดเท่านั้นล่ะ ออกหากิน ขี่มอเตอร์ไซค์อ่ะ ขี่มอเตอร์ไซค์ไป ก็ตายเป็นไง ปาด จนว่าได้เฮือนเดียวก็ว่า กว่าจะมาถึงจุดนี้เนาะ กว่าจะมาถึงจุดนี้ นี่ครับพี่น้อง อยู่ บางคนเห็นเบื้องหน้าอันสวยงาม ครับ คิดว่าเฮาสิบ่นั่นว่าติ สติ เดี๋ยวเพิ่นนี่ล่ะแฮงถูกกว่าหมู่เลยล่ะ อันนี้ก็หัวก็มีวังนี่ มันเป็นหัวไฮ่ปลายนาเด้นี่ บาดนี้มันเป็นที่ว่างเปล่า พ่อตาเลยว่าไปวัดมานี่ก็ได้ยันนี่ล่ะ นี่ล่ะ ยังมีแต่ปีที่แล้วบ่มี มีไฮ่มีนานำเพิ่นดอก เป็นตาอยู่ พี่น้องเป็นตาอยู่อีหลีครับ ก็เลยมาวัดเอาเลย ก็เลยหัวกันนี่ล่ะ ก็เลย โยน มีรังวัดมาวัดเนาะแม่เนาะ จ้า แม่น เขาออกมาวัด วัดที่ว่างเปล่าอยู่หัวไฮ่ปลายนา ก็เลยมาวัดเอาได้ 2 ไร่ 3 งาน นี่ล่ะก็เลยมี อุ้ย ตะกี้นี่ มักแม่ มันอุดมสมบูรณ์ ข้างหลังนี่ก็เป็นป่าอหย่างเกาะเห็ด ป่าเห็ด ป่าเห็ด ป่าเห็ดพี่น้อง เห็ดนาแล เห็ดตะไคร้เลย เห็ดนาแล เอา นี่เห็ดนาแล อุ้ย เห็ดนาแล เห็ดตะไคร้ อันนี้คนนาแล บ่เป็นเห็ดนาแล อันนี้คนนาแลค่ะ แต่งขึ้นจังว่างามเนาะ เออ หมอลำน่ะ อีหลี เอาอีหลีเด้แม่ แต่บ่ซั่นก็เตียบเสียบอยู่นี่ดอก โอ้ยเนาะ แป้งเข้าหน้าจังซี่ จะแม่นดีใจ แป้งบ่เข้าหน้าติ ผู้ใดล่ะเนี่ยติ ถ้าได้แต่งตัวแล้วคือสิเฒ่าบ่เป็น ใจฮึบฮึบ เป็นเด็กน้อยบ่เซาเด้อเดี๋ยวนี้ เป็นม่วนแฮ่นๆอยู่บ่เซา แม่นครับ พี่น้อง ฝากเด้อ ฝากทุกๆคณะนั่นล่ะ แม่นก็นี่ล่ะเฮ็ดไปเนาะ ช่วงนี้กลุ่มปิดหมอลำ ก็ดึงอันนั้นอันนี้มาใส่กัน บ่มีแนวเฮ็ด รับจ้างเขาก็บ่เอาเด้ ย้อนคิดฮอดพี่น้อง เอิ้นว่าตกงาน เขาบ่รับเลยล่ะ อีพ่อไปออกงานเด้นี่ คันอยู่แต่ไฮ่แต่นา คันนั้นก็คือจั่งว่าเนาะ อันแนวเฮามันก็มีภาระหลาย มันก็ต้องหาแนว จ้างเลย พ่อ พ่อก็ถือเลิกจ้างไป โอ้ งานอยู่โรงงานน้ำตาลเลย ก็เลยอวยมาอยู่ไฮ่อยู่นา นี่ล่ะคือความฝันอีกอันหนึ่งแม่ อยากอยู่จั่งซี้ อยากเฮ็ดแบบขุดสระเลี้ยงปูเลี้ยงปลาเลี้ยงงัว อยากเฮ็ดแม่ แม่นนั่นล่ะ จั่งว่า สิไปเฮ็ด พ่อแม่เบิ่งให้หา เนาะ อยากเฮ็ดแม่ อยากได้เถียงนาน้อย อยากได้งัวน้อย อีหลี เดี๋ยวสิอันกลับไปนี่ไปคุยกับแม่ก่อน ถ้ามีผู้สนับสนุนหลักอย่างเป็นทางการ ฝากเลยเด้อพี่น้องเด้อ สร้างฝันให้แม่นจักรพันธ์เป็นจริงเนี่ย พ่อก็นั่นอยู่เด้อ ก็ว่าอยู่เด้อล่ะ อันเฮ็ดเถียงนาน้อยให้พ่อนี่เป็นหยังซั่น เออ ก็เลยว่าเดี๋ยวพ่อให้โควิดมันหมดก่อน เจาะโซลาร์เซลล์นี่แดดๆจั่งซี้ เดี๋ยวมันก็ไหลเบิ่มๆๆๆ ตัวน้ำ อ๋อ มันก็จะไหลเองใช่ไหม หมื่นเท่าใดก็ 20,000 บ่แม่ โซลาร์เซลล์ โซลาร์เซลล์ ชั่วแล้วได้มันเป็น 3-4 หมื่น 50,000 พุ้นล่ะ แล้วแต่เราจะเอา แม่น ว่าสิเอาจัก เอา จักแผง วัตต์เยอะ แม่น วัตต์น้อย เอ้า ไฟอันนี้มันต่อใส่เครื่องเสียงได้บ่ ว้าย ต่อได้ บ่แม่นหมายถึงใส่ลำโพงร้องคาราโอเกะหน่อยๆ ลิขิต ได้ละเนาะ อีหลีติ เปิดพัดลมก็ได้เนาะ มันก็เป็นเหมือนไฟฟ้า เอ้า บ้านเราทั่วไป พี่น้อง ฝากติดตาม EP ต่อไปเด้อ เดี๋ยวสิ แล้วบางหันที่แม่ลง อันหม้อแปลงไฟอีหยังนั่น 4,000 เท่าไหร่ กินกล่อง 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 ยังว่าย้อนนั่น อันกำลังใจนำลูกนำเต้านั่นล่ะ ผู้เพิ่นเสลียโตนก็เอาให้ อีแม่ก็มาเฮ็ด สังกะสีนี่ก็คือกันนั่นล่ะ ครับ ก็มีผู้เสลียโตน ผู้เมตตา อีแม่ก็ได้มาเฮ็ดไปจั่งซี้ล่ะ ขอบคุณหลายๆ เด้อพี่น้อง หลายกำลังใจ ถ้าลางเทื่อเป็นจั่งซี้เด้แม่ อันพระเจ้าให้มาแล้วเฮาประกาศบ่ทันเด้ แม่น แม่น อันนี้ อันนี้อย่าว่าซั่นว่าซี้เด้อครับ บ่ได้ถ่ายรูป ที่จริงมีทีมแอดมิน เพิ่นสิเขียนไว้ให้ว่าฝากให้ผู้นั้นผู้นี้ อีแม่ฮอดบ่ได้ถ่ายรูปส่งเขา ฟ้าวเสี่ยงเอาเงินเจ้าของหลาย แต่ว่าฮู้หมดทุกบาท แม่น เพราะแอดมินแจ้งทุกบาทครับ แม่น สมมุติว่าโอนมาให้แม่นสิ ฝากให้แม่เพ็ญแหน่เด้อ ที่เพิ่นก็สิ แอดมินก็สิติ๊กเป็นตารางมาให้ แม่น เพิ่นได้แม่ ค่ะ เฮ็ดดีๆ เฮ็ดเป็นระบบดีๆ ค่ะ ครับ ครับ ดูแล้วก็มันประกาศบ่ทัน ก็เลยขอบคุณรวมๆ เอา ขอบคุณที่เมตตาเด้อพี่น้องเด้อ ขอบคุณเมตตาหมอลำขวัญใจแฟนๆ กลุ่มปิด ฝากทุกๆ EP อัน ติดตามทุก ถามว่าใจหาย ใจหายหายเด้แม่ เวลาสิเฮ็ด EP ต่อไปหยังซี้ เอาง่ายๆ เฮา เทิงใส่สมองพร้อม แม่นเทิงอันนี้ล่ะ สิมาเฮ็ดให้เพิ่นเบิ่ง บ่มีทุนเป็นอันห้องท้อง ก็ย้อน 109 บาท ย้อน 99 บาท พี่น้องเนี่ย นี่คือทุนของแม่แล้วก็ผู้สนับสนุน บักขามหวาน บักขามหวานเพชรบูรณ์แม่นบ่แม่ บักขามหวานแม่เล็กเพชรบูรณ์ แล้วก็จะมีแป้งอัน แม่น ขนมจีน แป้งขนมจีน ตารวงข้าว หรือว่าราชาขนมจีน สนับสนุน EP นี้ แล้วก็พี่กับน้อง นี่ล่ะครับ ถึงว่ามี จังได้มามีบทบาท ครับ นี้ พอได้อุ่นท้องแด่ พอได้อุ่นดีใจขึ้นน้อยหนึ่ง บ่แม่นน้อยละ หลายเติบพู้นแหล้ว ดีใจคักๆ ดีใจคักๆ อีพ่อแต่งกลอนลำให้ได้เด้อพ่อเด้อ โอ้ย พวกพี่หมองเดี๋ยวลาย หมองบ่มีแล้ว โอ้ หมองมีแล้ว แต่ว่าเนี่ยมือก็เสียแล้ว บ่เป็นมือคน มือ ไปนั่น ไปอัน รับจ้างปลูกอ้อย ไปรับจ้างปลูกอ้อยสามมัด แต่บัดนี้มันดันบ่ขึ้น มันก็ไหลลื่น อยู่กับนี่ก็ลั่นกุด เสียแขนไปเลย แขนลีบพอกัน แขน บ่เป็นแขนคนแล้ว แขนเสีย แล้ว อยู่ตั้งหน้ามันบ่ครับ ไปคิดข้างหน้า มันเห็นอันนี้เราก็มาสิ กันบ่ต้องกัน อันทักอย่างนี้จักไร่กว่าบ่ ที่ว่าป้าเฮ็ดนี่ ป้าเฮ็ดจักไร่ที่ผมก้อนนี่ก็ 2 ไร่ 3 ไร่อยู่ แม่ เก็บเห็ดยามใดบอกแม่นี่เด้อ มันอยากมาเก็บแม่ เขาบอกอีหลีเด้นี่ เตี้ย แม่นอยากเก็บแม่ เคยเก็บตะกี้เป็นเด็กน้อย ขึ้นภูไปกับแม่ โอ้ย มันไปบ่ได้ดอก ถ้ามันหนามหลาย นี่บ่ครับ เออ หนาม ไป หาเก็บเห็ดเก็บหาเลาะ โอ้ย หนามใหญ่เนาะ กับผู้ที่ป่าเห็ดนะ ปุ่นทั้งบัดป่าปุ่น แม่เอื้อนแม่นี่เด้อ มันอยากมาเก็บนี่ เดี๋ยวนี้เขาว่าเห็ดละโงกเกิดแล้ว นี่ ได้เก็บแล้ว ละโงกเป็นอย่าง นั่น บ่แม่นสิได้ไปเก็บเห็ด เห็ดละโงกเหลือง เห็ดละโงกเหลืองเกิด ฝนตกเร่งดิ ฝนตกเร่ง ตกเร่ง คันเอานี่มันก็ช่วงนี้มันออกบ่แม่ ช่วงนี้เห็ดหยังออก ก็นี่ละ นี่ละเห็ดออก นี่ล่ะเห็ดออก โอ้ มันฝนตก เห็ดละโงกนี่ละ แม่อย่าลืมเด้อ มื้อดึงมื้อใดว่าสิเก็บเห็ด โทรบอกแม่แต่เช้าเนี่ยสิมาเก็บ หรือเฮาต้องเก็บแต่ตีเด้อ ว้าย บ่ได้ว่าจะเก็บเห็ด เก็บก็บ่เป็น กับยามเช้ากับยามแดดก็แล้วแต่แล้ว มัน แต่ว่าเอื้อนนั่นล่ะจะเฝ้าเก็บ ถ่าหล้านำเนี่ย โอ้ยเนาะ สิได้ไปจองไว้ เออ ไปนั่งเฝ้าอยู่ได้หรือเขาก็เอาไว้เอาก่อน เออ เขาต้องทันเขาตัวเนาะ คัน เก็บเห็ดนี่แม่บ่ได้นำหมู่ดอก อีแม่มาร้องเพลงกับลำซื่อ ก็ท่องก่อนลำกับร้องเพลง อันร้องได้บ่จำ เว้ย แหกปากฮ้องเต็มที่เลยค่ะ จนว่าหลวงพ่อออกมาส่องเบิ่งพุ้น เออ อยู่รถใต้วัดป่า โอ้ย หมอลำมีงาน บ่ได้ยินเสียงละเห็ดบ่เกิด หมอลำบ่ได้มาแล้ว ได้เยอะแล้ว ได้หลายแล้วครับพี่น้อง ไปเลย อีแม่บอกให้อีพ่อไปหาอีกเนี่ย เอ้า ป๊าด มันสิกินทันติ เอาใส่ตู้เย็นไว้ยังไง อ๋อ อย่างนั้น เอาใส่ตู้เย็นไว้กินไปเป็นบัก โอ้ย เก็บบ่มาตัวนี้พี่น้อง เก็บไปล้างเด้อ บ่ต้องล้าง เอาพริกอะ แม่น คันล้างแล้วมันสิเน่า ครับ บัดยามสิกินเอาจั่ง ค่อยเอามาล้าง บ่ซั่นมันสิเน่าคันสิน้ำ เก็บเป็นบ่มาตวงตัวนี้แม่ คิดว่าจั่งใดล่ะ เอา จะว่าเป็นหุ่มๆ คือจั่งสิได้ของฝากนี่แหละ ก็เลย โอ้ย บ่สวง ก็เลยมาหา มันบักพริกมันขอดต้นแล้ว แค่ว่ามันบ่อยากซื้อกิน ว่ามันแพง อีแม่ก็เลยบ่ให้ลาวตัดหมด ให้ลงเป็นหุ่นเป็นหุ่นเอา เอ้า ทางสั้นเขาก็มาปลูกผักหยัง ฝากหดน้ำหน่อยเด้อแม่ ได้ บ่ได้อ่านกินไปบ่ได้ สิมา อุ้ย อีพ่อเราวางท่อเต็มไปหมด แล้วใส่สายยาง อุ้ย ขอจักอัน จักแปลงหน่อยเด้อ พ่อสิเอาเบี้ยผักมาให้พ่อดูแลให้เด้อ จั่งใด๋เนาะลูกเอ้ย หิวน้ำก็บ่กินแล้ว จอบแต่ตะล่อมตะมืน เอาผักอีหยังล่ะ เนี่ยมักกินกัน ผักซี่นี่แหล้ว ผักกับผักคืนไฉกินดูดู ห้างเที่ยก็ม่วนกินเล่น ผู้นี้เขาคือ แก้ความดัน มักอีหลี มักคืนไฉครับ ผักซี่ เออ ต้องเอาถุงยางมันติดตา เอามันได้หลายอยู่เด้เนาะ เออ เจ้าว่าไปเอามาหยังอีก หลายอยู่เด้ มันสิกินเหลือติ นั่นหน่วยดิบมันสองหน่วยนี่ เห็นป่ะ หน่วยดิบสองหน่วย โอ้ย เออ ตลาดอยู่ 3 ปี เออ มันสีคือใบมัน อันนี้เสียงแจ๋วๆ มาตามคลื่นนิทานดีพอสิปอง ขวัญใจแฟนๆ เด้อพี่น้อง ฟังเดี๋ยวก่อนนะ ก่อนลำไม่เพี้ยน บ่อนใดผิดพลาดพลั้งอภัยก่อน อย่าเคืองหู เมธาครูปราชญ์บัณฑิต โปรดอภัยลูกหลานไว้ ว่าอะไรเนี่ย บัดไอ้นั่นมันคือว่าบ่ได้บ่ ใช่ ไอ้หยังก็ บิกกี้ บ่ ท็อป ไอ้เบนนะ เบน โอ้ เออ หัดอีกเด้อล่ะ สำหรับจ้า มันแม่ก็นะ เออ น้องกับมันเด้ ดีใจเด้ อันเอาก่อนลำให้ ว่าได้อยู่อีหล่า ต้องว่าดูๆ ลูก ถึงบทลายก็ต้องลา หน้าแม่เพ็ญพี่น้องเอ้ย ครับผม นี่แหละครับ ผู้เจ้าของก่อนลำจากใจเกินร้อย อันผู้ใดแต่งของอันนี้ให้แม่ ก่อนลำมัน ถึงบทลายก็ต้องลายนี่ เออ บ่ยากดอกตา เดี๋ยวก็สิไปหาเอาก่อน นั่นแม่ อาจารย์สายฝน อาจารย์สายฝนจากใจเกินร้อยนี่แหละพี่น้อง ก่อนลำที่ว่าถึงบทลายก็ต้องไป แม่ฮู้บ่อีแม่อันอยู่ในติ๊กต็อกเต็มอยู่ อันก่อนลำนี่แม่ ถึงบทลายก็ต้องลายนี่แม่ มีผู้ใดผู้เอามาเฮ็ด โอ้ ดาราก็เอาไปอันเล่นเด้ พระเอกหมดกำลังเอาอัน เอานางยักษ์มาลงอีกแล้ว เอานางยักษ์ นางยักษ์อิหยัง เออ ก่อนลำอะ นางยักษ์ฮะ นางยักษ์ฮะ โอ้ โอมอ่านพระคาถา ใส่วิชานอนหลับ ใส่ผู้ชายคนนั้น โอ้ ก่อนลำของรัตนศิลป์นี่ แม่น ของแม่ภา โอ้ แม่ก็มักมัก จักเป็นจั่งใด คันได้ฟังหมอลำนี่ มัน จิตวิญญาณเฮา เออ มาทางนี้แล้วเด้ อีหลีแม่ คันได้ฟังรัตนศิลป์จั่งพี่เจี๊ยบพี่หยังลำ โอ้ย สะอ่อน สะอ่อนแม่ จั่งทำนองลงของเพิ่นเนี่ย มันเดี๋ยวนี้ขอนแก่นบ่ค่อยสิว่าไปทางของเราปานใดเนาะ แม่น มันเหมือน มัน แม่น มันก็มีแต่นี่ล่ะ รัตนศิลป์เพิ่นผู้เข้ากับของอีแม่นี่แหละ ก็พอได้ฟังอันยามลงคือเพิ่นน่ะแม่ เมธาครูปราชญ์บัณฑิต โปรดอภัยลูกหลานไว้ เอาสำนีวงสำนีลงแบบนี้เลย เอาขันผู้ชายลำลงสิมันสิม่วนบ่ แต่ม่วนคือกัน แต่ว่าสิเสียงสั่นบ่ เสียง ลงมาได้บ่ ก่อนที่จะ อันนี้ก่อนลำของไอ้ก่อน ระเบียบ ก่อนที่จะหิ้วก็น้องบ่ต้องบอกว่าสิต้องกราบขอบคุณแฟนทุก เอาลำเต็มๆ เลยเนาะ ก่อนสิจะเยี่ยมขอน้อมประนมบอนขมาต่อ สิบนิ้วเยี่ยมขมาขอกราบขอบคุณแฟนทุกท่าน ฟังหลานน้อยซอยเชียง เดินทางมาขาอ่อนเปีย แม่นสิเมื่อยก็ยอมอด ย้อนอยากให้แฟนฟังม่วนสุคนสมเงินจ้าง เดินทางมาหลายบ้าน แม่นอดนอนมาหลายวัน ใจยังตั้งอยากลำสู่ ไปลำใส่เท้าก็อยากมีหมู่ ขอเป็นพี่และน้อง ขอกินข้าวแม่นหอมพา อยากเป็นหลานแม่ป้าเที่ยวไปหามาแวะ อยากขอเป็นลูกชายแม่ อยากขอเป็นลูกชายพ่อ หามาลำเทื่อหน้าพ่อได้ฝากเศร้า โอ้ย บ่ได้เมือบ้านไงดอกมื้อนี้ โอ้ย คิดเห็นเด้ คิดเห็นคำเคยเว้า อย่าลืมกันเด้อเฮา ยามแฟนเว้าใจสดชื่น ในชาตินี้สิบ่ลืม สิขอเก็บระลึกไว้ พระคุณท่านสิบ่ลืมเด้น้อ เอ้ย เด้น้อนี่ อันนี้เป็นกลอนลำของไอ้ขวัญชัย ของระเบียบวาทะศิลป์ คันมันลืมแล้ว คันลงสิว่าจังใด๋บัดนี้ เอ้า บ่อะไรอยู่ บ่ลืมบ่อะไร พระคุณท่าน พระคุณท่านสิบ่ มันสิว่าจังใด๋บัด ว้าย มันเคยติดอันนี้เนาะ บักอ้ายเอาขวนมันออกไง เอา จักแล้ว มันสมมุติ ว่าเฮาได้เอาออกมาใส่เลยเด้ บ่ฮู้ว่าอันนี้ บ่ฮู้เคล็ดลับว่า สมมุติจ่งไว้แบบซี่ มันสิเก็บไว้ได้โดน หรือว่าแบบซี่ หรือว่าบ่เกี่ยว บ่เกี่ยว ต้องเอาเข้าในตู้เย็นไว้ เออเนาะ บ่น้ำบ่ถืกก็คือเอาไว้โดนนะ คนรุ่นใหม่ ถ้าถืกน้ำนี่ บ่ฮู้จักอีหลี น้ำล้างน้ำ เอาเครื่องเอาไปใส่ตู้ไว้ มันก็อยู่ของมันอยู่ โอเค ฝากครับ ครับ จังใด๋ก็ฝากหมอลำขวัญใจแฟนๆ ค่ะ ฝากศิลปิน ฝากให้กำลังใจศิลปินทุกๆ คนนะครับ แล้วก็แม่เพ็ญนภา ผ่องพานอยู่กับเราในตอนนี้นะครับ ฝากช่องยูทูบของแม่นนะครับ อย่าลืมกดอิหยังก็ซับสไครบ์ บ่เขาเอิ้น ซับสไครบ์ใบอีตู่ กดติดตาม กดติดตามเพจ ฝากกดติดตามเพจหมอลำขวัญใจแฟนๆ แล้วก็เพจแมนจักรพันธ์แฟนเพจ แล้วก็เฟซบุ๊กส่วนตัวก็จะเป็นแมนจักรพันธ์ สะกดภาษาไทยนะครับ แล้วก็ช่องยูทูบก็แมนจักรพันธ์แชนแนลนะครับผม ฝากทุกๆ อีพี ทุกๆ เขาเอิ้นอิหยัง คอนเทนต์บ่ ทุกๆ อีพี ทุกๆ ข่าวสาร โอ้ ทุกอย่าง ฝากนะครับ ทุกๆ อีพี ทุกๆ ข่าวสาร ทุกๆ อย่างนะครับ ความเคลื่อนไหวของหมอลำขวัญใจแฟนๆ นะครับ ของศิลปินแต่ละคนนะครับ วันนี้อยู่กับเพ็ญนภา ขอบคุณครับแม่ ครับ ค่ะ ความรู้หลายๆ อย่างนะครับ วันนี้อย่าลืมนะครับ เบิ่งอันคลิปย้อนหลัง บ่แม่นหมายความว่าเบิ่งคลิปย้อนหลังที่ลงไว้ ว่าห่าลางคนบ่ทันได้ฮู้จักเด้ว่าหมอลำขวัญใจแฟนๆ คือหยัง เข้าไปเบิ่งเด้อพี่น้องเด้อ อย่าลืมกดซับสไครบ์ใบมะกรูดให้นำแหน่ ตัดตะไคร้ใบมะกรูด โอเคครับ ขอบคุณครับ ขอบคุณครับ